ព្រះសូរិយារៀបអស្ដង្គតបានចាំងពន្លឺពោមីឆ្អិនឆៃលើផ្ទៃទឹកបង្កើតបានជាពន្លឺភ្លឺតូចតូចរត់ប្រដេញគ្នាលើផ្ទៃសមុទ្រពន្លឺពោមីឆ្អិនឆៃនេះជាសញ្ញាប្រាប់ឲ្យដឹងថាព្រះសូរិយានឹងយាងចូលក្រឡាបន្ទុំនេះពេលបន្តិចទៀតនេះហើយនៅក្នុងទិដ្ឋភាពដ៏ស្រស់ស្អាតនេះក្រុមមតូចម្នាក់កំពុងឈរសម្លឹងទៅផ្ទៃសមុទ្រដែលលាតសន្ធឹងសានឆ្ងាយដាច់កន្ទុយភ្នែកមើលទៅរឿងដែលនេះកំពុងកើតហាក់មានចម្ងាយវែងជាងសមុទ្រនេះទៅទៀតក្រុមមតូចម្នាក់នេះគ្មានអ្នកណាក្រៅពីនីសារបស់យើងទេឆ្នាំនេះនាងបានចម្រើនវ័យចូល16ឆ្នាំហើយសម្រាប់គ្មានខ្ចីរបស់នាងពិតជាស្រស់ស្អាតណាស់សម្បុរពលលៀងដូចទឹកមុំសាច់មុខរលោងមាត់ខៃចិញ្ចើមកងខ្វងដូចអន្ធនុភ្នែកមូលធំធំលម្អដោយរោមភ្នែកងើកទឹកច្រមុះស្រួចសមនឹងបបោមាត់តូចស្ដាងពណ៌ក្រហមព្រឹងព្រឹងឯសក់ក្រាស់ខ្មៅរលើប្រលោងវែងដល់ចង្កេះរយៈពេល4ឆ្នាំកន្លងមកនេះជំងឺរោគតារបស់នីសាកាន់តែធ្ងន់ធ្ងរទៅធ្ងន់ធ្ងរទៅរហូតដល់ប្រហែលថ្ងៃមុននេះលោកតារបស់នាងបានលាចាកលោកនេះបាត់ទៅហើយនេះហើយជារឿងដែលធ្វើឲ្យនីសាមានទុក្ខក្រៀមក្រំនៅពេលនេះនីសាមានអារម្មណ៍ថាខ្លួននាងរស់នៅឯការលើលោកដ៏ធំធេងនេះម្នាក់ឯងម្ដងទៀតក៏រត់តែមិនដឹងថានាងរស់នៅផ្ទះគ្រួសារខាងឪពុកបានយូរប៉ុណ្ណាដែរព្រោះថានៅផ្ទះនេះមានតែលោកតាម្នាក់ប៉ុណ្ណោះដែលអាណិតស្រឡាញ់នាងចំណែកឯលោកយាយគាត់ស្អប់នាងដូចចឹងឯពូនឹងមានថ្លៃព្រមទាំងប្អូនជីដូនមួយពួកគេកំពុងតែច្រណែននឹងនីសាស្រាប់រឿងអីដែលគេព្រមឲ្យនាងរស់នៅទីនេះដោយស្រួលស្រួលបើពេលនេះអត់ពីលោកតាដែលជាខ្នងបងឯងរបស់នាងទៅហើយនោះគិតឃើញដូច្នេះហើយនីសារត់តែនឹកដល់លោកតាថែមទៀតដំណក់ទឹកភ្នែកថ្លាជាច្រើនដំណក់ស្រក់ចុះលើផែនថ្មមកប៉ះនឹងពន្លឺព្រះសូរិយាបង្កើតបានជាពន្លឺភ្លឺដូចគ្រាប់ពេជ្រចេញពីនេត្រាទាំងគូរបស់នាងនីសាចូលមិនឡប់ទុកសក់នៅមាត់សមុទ្ររហូតថ្ងៃលិចបាត់យូរយូរម្ដងនាងលើកដៃផាត់សក់ដែលបើករញ៉េរញ៉ៃដល់កំណាំងខ្យល់សមុទ្រឲ្យស្រឡះពីផ្ទៃមុខបន្ទាប់ពីឈរនៅទីនេះអស់ជាច្រើនម៉ោងនីសាក៏បានសម្រេចចិត្តថានាងនឹងចេញពីគ្រួសារនេះឆាប់ឆាប់បន្ទាប់ពីរកកន្លែងថ្មីនៅបាននៅល្ងាចនេះបន្ទាប់ពីចេញពីរៀនភាសាអង់គ្លេសនីសាបានទៅជួយការងារនៅឯកំពង់ផែដែលនាងតែងតែធ្វើដូចសពមួយដងនីសារៀនផងជួយការងារផ្ទះផងហើយថែមមកជួយគិតបញ្ជីនៅឯកំពង់ផែទៀតនាងរស់នៅគ្រួសារខាងឪពុកគឺឧស្សាហ៍ណាស់ដោយសង្ឃឹមថាថ្ងៃណាមួយពួកគេនឹងអាណិតនឹកដល់ទង្វើល្អរបស់នាងទម្រង់រួចការងារម៉ោង8ជប់ល្មមនីសាជិះកង់របស់នាងត្រឡប់មកផ្ទះដើម្បីសម្រាកមកដល់ផ្ទះបំរុងនឹងមួយទឹកជំរះកាយក៏ស្រាប់តែអ្នកបំរើស្រីឈ្មោះសំរត់មកប្រាប់ថាមិញថ្លៃរបស់នាងហៅឲ្យទៅជួបនៅបន្ទប់របស់គាត់បន្ទាប់ពីទទួលដំណឹងហើយនីសាក៏ប្រញាប់ទៅជួបមិញថ្លៃរបស់នាងមុនធ្វើទុរៈតខ្លួនមកដល់បន្ទប់របស់គាត់នីសាឃើញមានថ្លៃអង្គុយរើសគ្រឿងអលង្ការនៅលើតុសម្អាងដោយទឹកមុខញញឹមគ្រាន់តែឃើញនីសាមកដល់គាត់ហៅនាងឲ្យអង្គុយចុះលើគ្រែក្បែរនោះនីសាក៏ធ្វើតាមបង្គាប់របស់គាត់ដែលមិនមានស្ដីអ្វីឡើយគាត់ញញឹមបន្តិចរួចហុចខ្សែកមួយខ្សែបន្តោងពេជ្រពណ៌សឲ្យទៅនីសាហើយប្រាប់នាងថាឆ្នាំនេះនាងធំពេញវ័យហើយគាត់តែមានរបស់លម្អជាប់ខ្លួនកាលមុនគាត់មិនបានមើលថែនីសាព្រោះអាងថាមានលោកតាជាអ្នកមើលថែនាងតែពេលនេះគ្មានវត្តមានលោកតាទៀតទេដូច្នេះមានតែគាត់នេះហើយតែត្រូវជួយមើលថែរក្សានាងបន្តនីសារំភើបត្រេកអររកអ្វីប្រៀបទៅពុំបាននាងគិតក្នុងចិត្តថាទីបំផុតអំពើល្អដែលនាងបានធ្វើនៅថ្ងៃនេះមានអ្នកមើលឃើញហើយក្រមុំទួយរបស់យើងលើកដៃសំពះទៅកាន់មីងថ្លៃរបស់នាងហើយទទួលខ្សែកមកទុកក្នុងដៃដោយទឹកមុខញញឹមស្រស់ដូចការត្រូវទឹកសន្សើមនាពេលព្រឹកព្រលឹមបន្ទាប់ពីត្រឡប់ពីបន្ទប់មីងវិញនីសាក៏យកខ្សែកទុកក្នុងថតតុកហើយចូលមួយទឹកជម្រះកាយនិងអាញ៉ាំបាយហើយឆាប់បានសម្រាកបន្ទាប់ពីធ្វើការជាច្រើនពេញមួយថ្ងៃទឹ
กรุยรอลหายถ้ารีบโจ๊กแต่ยามบ่ายก็สับแต่ลือมดโลลาในขังกล่ำลิซาเพิ่งเตียงตะจิตสับสำเร็จมดโลลาบ้านคัดหมกขั้นแต่จัดบรรทุกประวันเนียงลิซาบักด้วยบรรทุกลำบ่ายบ้านดังทามีเนื้อไว้กาลังลูกใหญ่นั่งมินทลายมินตักมุกม่วมสำลังหมกเนียงเนี่ยบำราสไรชุ่มซำดาดาตามคราวนุสำลังลิซาได้กระสายได้อนาดาโซนิซาแซนชงอลนึงสับพิพลายกนีระวิงมนุษย์แต่งใบเนี่ยนี่นะมันตอนบานหามอดสู่พ้องสรับได้ลงเยระบอเนียงมันชี้เอาเนี่ยบำราสไรดาดาตามหมกนุชู้ชายมันตุบบอนิซาเนียงจุนจิจังทุกชงอลมินทลายระบอเนียงก็บ้านมาบอกสายในจงอลนี่ได้นิยายถาขยงบ้านบัดสายกอมันต้องเป็ดมือกรอบโอซอโรคซับปันไลน์ห้าวแต่โรคมันเคยมุนนี่นี่บ้านโจมันตุบขยงแต่บ้านประเทศเคยวีเต้แต่ลือเปียติงนี่หายนี่ซาซาครุนสักกึดขนมจัดเอาคลุนอันเอ๋ยและโชคขนมอันแต่ระบอกเกหายนี่ซาพี่ยิมดีใจเบาะสไลก็มอยมินการโชจระลำแต่มุนนี้มินกับบ้านอักษรก็ชมบึกซาได้ลือสำได้เบาะสไลระบอกนี่ซาหายมินทลายยิ่งยิ่งจมอกรูดนี่ใหญ่ชมนี่หรือเอาตัวเนียงสายกอปิดมีลำไหลหลังๆชมไอ้นาเอาเนียงบาทานเนียงลุยระบกชมเตอร์ปิดใจเชียงเจนี่ใหญ่มันเจ็กมาหมดนี่ใหญ่ปานแต่ปนเลยกวาดได้โจมันตุกนิสาดำไม่ใช่เชโรกสายกอมันตบปีเรก็กลายมันตุกนิสามุ่ยสันตุกวาดกระปรดเตะคืนพ่อตั้งในกวาดบันรีบระบจัดประกาศนิสามุ่นดีกวาดเลือกสายกอบังหันในกรุบนี้ห้านี่ใหญ่ถ่านี่ห้าสายกอระบกยมตาเนียงมีนเปี่ยไว้ประกายติดเต้บ้าพ่อทางเดินนึงกันหลายแบบนี้หายตาวีมีนเชิงดาหมกเหมือนตุกเนียงเลยครูนายมีนเต้นี่สามชีวิตเบาสบายแต่หากสายก่อนนี้วิกมีนเชิงดาเต้คือขย่มจีในยกวีหมกตาเหม็นบ้านอ้อยวีหมกยมในมุนนี้มีนคลายระบอเนียงประกายชิมบ้านอ้อยเนียงเต้มีนพ่อตาไอ้ทักชิมอ้อยเนียงมะมุนนี้ขยมบ้านไฮนิ่งแต่มันตุกขยมในใจคางเงียขนมเต้หัวจำนวนจุนชิเป้นุขยมกำพงแต่ชุดสมานเกลืออลังกาขยมมันนึกสมานทานิ่งชิมมนุได้เมียได้เจอดูเชนซะดีซาพี่ยิมในใจกาพี่กลุ่นดองติดลูกเย้ขยมนี่มันทนแต่บ้านในใจไว้พองสำเร็จล้วนลือสุพัดจึงปิดทรบอเนียงมกบอนิซาเพียงเติมมะขางร้อยซางกำลังไหลเตะกำเพลียงระบอลูกใหญ่เนื้อเปรตนี้เงือบมุกตลับมุกวิ่งมดระบอเนียงมีนชิมโฮตัดตัดลูกใหญ่มันแทมสำได้จะรอดปนมันมาติดเตี้ยระบอกยมมันจะตัวจริงจำเจ้าหนุ่มเต้ในใจแต่ปนเลยกอดก็ได้จริงเตอมีนใครระบอเนียงมันแทมบอยปนมันมาติดบันลือไฮเมนเต้ชับเรือบันระบอเนียงเจ้าปิบเตะนี่เตอจกรอเจ้าใหญ่เลยนี่เตอมุ่นหนึ่งยมห้าปุลิมาอกกอนิโจกุกดีใจรู้กอดกระดาษจริงจะตามใครลูกใหญ่ได้ดีซามันนึกสมานทางครุ่นงงตัวเล็กน้องหรือไปจะบอกกระบอกเฮซ่อตามปัตเตอร์ดีซามก็ดังมนหายทางผู้เข้มันพร้อมอ่อนยิงรู้ในตีนิสรุสรุเตแต่มันนึกสมานทางไปเลื่อนดำหลังดีซาที่จำไอวันจำบัตรกระบอกนี้มือจำนวนจะเจนปีบเตียนิเตียงจบพร้อมเตียงน้องยกกองกระบอกนี้เตจมวยได้รูธากองนี้วิเชียกระโดดในลูกตาระบอนเนียงจูเนียงการคู่กำลังอายุดับปีชนำหาวิเคราะห์เปรียบโดยจมูกสำลันระบอนเนียงและเต้นนามุกนาจมูกขณิจจานชนำมองดับหยุดในเลือดเพลิงมือจมูกในกลุ่มกำปองสาวทมานี้มีสเปียสงาจระงมแต่หายยูยูมาดองเติบมีลานมือตัวมุ้ยมุ้ยบางฉลองกัดมีแต่ในกันนากรงปนกได้มีมนุษย์จราอูอลิซาที่กองลือเพลสงัดแต้มในไอ้กล้องปืนลือไปจันได้เป็นใจเด็กสมัยสระตุนลือพันใดนี่ไปเรตรัยนิ่งชีบันดาดักเกิดปีชีวิตระบกลวนบันดาชาชีวิตระบกนิ่งจุบแต่เพื่อลวินจูชัดนิ่งกามันซ้ำบบนองแต่ตัวชีอย่างนี้ก็นิ่งเนื้อแต้มมันบอบบองได้นิ่งเธอแต่ได้แต่หมุนต่อติดลิซาพรักลวนไอ้ถาเธอเริ่มมองมาดูจีบการสมัยมือดำมันท่าตรอยร้องพลิ้งชอลกระไรรุงีหรือมีมนุษย์ได้จนแต่หมอกจังหนากบกาสมัยเนื้อแต่อาจจะเรียนมีชีวิตบรรตอเกิดเคยได้จำนวนนี้ทั่วอันยิ่งมีกำลังจัดแรงเป็น
แต่เป็นนี่นี่เธอรกอะไรสำหรับบ้านมันหยุบสันกระจองตะเปิงมัดรวมทนะแต่ก็มันเห็นรูปบุคคลสัตว์รู้เลยคราวการกุกรองระบอบปกมาได้นี่มันจังรำคาญหรือเตือมินแต่ในครูพิสาองเลยระบอบนิ่งเตได้กอดรู้หนึ่งเปิงเลือกลุนไอมีเตจิระบอบกลุนนี่กระทาสมกอดสำหรับมือยกกอดมันเช่นอกรอนุตีอย่างติดนี่ก็ทบทวนการสมัจจัดตามองการจมูกกอดบ้านปีไปดองได้กึศเคยอยู่ชนิดหายนี่สร้างก็สมรจจัดแต่เพิ่งเนี่ยครูพิสาองเลียร์บอนียงการสมรจจัดบอนิสาการไปยกเทนุมันเข้าบ่มนองตีเนี่ยครูพิสาองเลียร์บอนียงมันตั้งแต่เอานิ่งสำหรับมือยกนุตีคือกอดเอานิ่งรู้ในจมูกกอดระหดดอเรียนจับแต่มาดองพวกกอดรู้ในแต่ไม่ได้เองบ้านนิสาหมดในจมูกชีเรื่องร้อนนะนิสาจะขมีเรียนบุกไก่นึกอุตสาหกรุงการเงินนะนี่เรียนไปทั้งไงให้ทุกการจินตรถตกไปหยุดให้เฉลี่ยไปแต่ทุกการสมัครจัดตามองการจมูกเนี่ยครูภาษาอังกฤษบอกยังติดพองมนุษย์ได้สกุลนิสาเดงอ๋อสตันสละโจจัดนิ่งกรุบกรุบขณีโดยซาแต่พิบฉลาดไว้นึกอุตสาหชีจิมนิสาบันประลองจบขณะที่ดับปีให้แถมแต่มันตัวละหารุปกอเตือนในสลาแปดอภินุมเป็นติดพองแต่ชีวิตรุ่นในที่กรงกลุ่มปัญญาบอสนิสาอย่างนะสมรู้จำตามด้านแต่งออกเนีย